전자레인지 돌리면 진짜 전자파 나올까요? 그렇습니다. 전자레인지가 작동하면 마그네트론이라는 장치가 가동되면서 전자파가 생성돼요. 이렇게 생성된 전자파가 음식 내부의 물 분자를 움직여서 마찰열로 음식을 익히는 원리예요. 하지만 걱정 마세요. 전자레인지 문에는 전자파를 차단시키는 그릴이 있어 전자파가 밖으로 나오질 않아요. 또한 전자레인지 문을 열게 되더라도 문을 여는 순간 마그네트론 전원이 꺼지기 때문에 전자파 발생 자체가 멈춘답니다. 따라서 안심하고 사용하셔도 아무 걱정이 없어요. 하지만 금속 용기는 절대 안 된다는 사실 알고 계시죠?